ވޭވްސް އަދި ހަމަ މަޖާ. މާއްޑޫ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޭދަފުއްޓަކީ އާބަން ސެންޓަރެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާ ދެއްވާ، އަދި އޭދަފުށީގެ ބައެއްގެ ގޮތުގަ ވާ މާއްޑޫ ރަސްމީކޮށް ހަމަޖައްސަވާ ދެއްވުމާ ގުޅިގެން، މާއްޑޫގެ ލޭންޑް ޔޫސް ޕްލޭން ހެދުމާ، ތަރައްގީގެ މަޝްރޫއުތައް އެކުލަވާލުމުގެ މަސައްކަތް ދާއިރާގެ މަޖިލިސް މެމްބަރ އަޙްމަދު ސަލީމްގެ އިސްނެންގެވުމާ ދުރު ވިސްނުންފުޅާއެކު ބާރު ސްޕީޑްގަ ދަނީ ކުރެވެމުން. މާއްޑޫ ޕްލޭން ކުރެވިގެންދާނީ ޒަމާނީ ސިޓީއެއްގަ ދިރިއުޅުމަށް ބޭނުންވާނެ އަސާސީ ވަސީލަތްތަކާ ޚިދްމަތްތައް ލިބޭނެ، އަދި ބަވަނަވަމުންދާ ދުނިޔެއަކުން ނަފާ ލިބެމުންދާ އިޤްތިޞާދީ ނާރެހެއްގެ ގޮތުގަ. 6000 މީހުންގެ އާބާދީއަކަށް އަމާޒުކުރެވޭ އުމްރާނީ ވަސީލަތްތައް ފަރުމާ ކުރެވިގެންދާނީ ޒަމާނީ ދިރިއުޅުމަކަށް ފަހިވާ ދިވެހިރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ލާމެހިފަވާ އަދި ދެމެހެއްޓެނިވި ގޮތަށް. އޭދަފުއްޓަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދާދިނުމުގެ އަމާޒުގަ މާއްޑޫގަ ދިރިއުޅުމުގެ ހުރިހާ ފަންތިއަކަށް އަމާޒުކޮށް، ސޯޝަލް ހައުސިންއާ ލަގްޒަރީ ހައުސިން ޔުނިޓްތަކާ ކޮންޑޮމިނިއަމްތައް ބިނާކުރެވި، އަދި ރޯހައުސްތައް ދޫކުރެވިގެންދާނެ. ކުދިބޮޑު އެންމެން ހިތް އުފާކޮށް މުނިފޫހި ފިލުމަށްޓަކާ ފެހި ޕާކުތަކާ، ހުސް ބިންތަކާ، ޕިކްނިކް ސަރަހައްދުތައް އަދި ފުޓްބޯޅަޔާ އެހެނިހެން ކުޅިވަރުތައް ކުޅޭނެ މައިދާންތައް ހެދިގެންދާނެ. މަތީ ފެންވަރުގެ ޚިދްމަތް ލިބޭނެ ހޮސްޕިޓަލަކާ، ތަފާތު މަރުހަލާގެ ސްކޫލްތަކާ، މަތީ ތައުލީމްގެ ކެމްޕަސްތައް އެޅިގެންދާނެ. އިއާދަކުރަނިވި ހަކަތައިން ބޮޑު އިންސައްތައެއް އެކުލެވޭ ކަރަންޓް ވިއުގަޔަކާ، ރަނގަޅު ފެންވަރުގެ ފެނާ ނަރުދަމާގެ ޚިދްމަތް ލިބެން ހުންނާނެ. ޒަމާނީ ފެންވަރަށް ހެދިގެންދާނެ މަގުތަކުގަ ފަސޭހަކަމާއެކު އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރުމަށް ރަނގަޅު ފެންވަރުގެ ޕަބްލިކް ޓްރާންސްޕޯޓް ނެޓްވާކެއް ގާއިމްކުރެވިގެންދާނެ. މުޖްތަމަޢުގެ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށް ޕޮލިސް ސްޓޭޝަނަކާ ފަޔަރ ސްޓޭޝަނެއްގެ ޚިދްމަތްވެސް ލިބެން ހުންނާނެ. ފަތުރުވެރިކަމުން ސީދާ އޭދަފުށީގެ ރައްޔިތުންނަށް ނަފާ ހޯދަދިނުމުގެ މަޤްޞަދުގަ 3000 އެނދުގެ މައްޗަށް ފަރުމާކުރެވޭ މާއްޑޫ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ޒޯންގަ ސިޓީ ހޮޓާތަކާ، ގެސްޓް ހައުސްތައް އަދި ރެސްޓޯރެންޓްތަކާ، ވޯޓަރ ސްޕޯޓްސް ސެންޓަރތަކާ، ޔޮޓް މެރީނާއެއް ގާއިމްކުރެވިގެންދާނެ. އަދި ފަސޭހަކަމާއެކު މި މަންޒިލަށް ވާސިލްވުމަށްޓަކާ ސީޕްލޭން ޓާމިނަލަކާ ފެރީ ޓާމިނަލެއް އެޅިގެންދާނެ. މި ސަރަހައްދުން އޭދަފުށީގެ ރައްޔިތުންނަށް ގިނަގުނަ ވިޔަފާރީގެ ފުރުސަތުތައް ލިބި، އެތައް ސަތޭކަ ވަޒީފާއެއް ލިބި، އަދި އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން އިތުރު މަންފާތައް ހާސިލް ކުރެވިގެންދާނެ. ސަރުކާރާ އަމިއްލަ ކުންފުނިތަކަށް އަމާޒުކޮށް، މަލްޓިޕާޕަސް އޮފީސް ކޮމްޕްލެކްސެއް ބިނާކުރެވޭނެ. އަދި ޝޮޕިން ކޮމްޕްލެކްސެއްގެ އިތުރުން ޒުވާނުންނަށް ހާއްސަކުރެވޭ އައިޓީ ހަބަކާ، ބިޒްނަސް އިންކިއުބޭޓަރަކާ، ތަފާތު ސުވެނިއާ އުފައްދާ ކްރާފްޓް ސެންޓަރެއް ގާއިމްކުރެވިގެންދާނެ. ބަނދަރު ސަރަހައްދުން ވިޔަފާރިވެރިންނަށް ގޯޑައުންތަކާ ފިހާރަތަކަށް ޖާގަ ދެވިގެންދާނެ. އަދި ސިނާއީ މަސައްކަތްތަކަށް ހާއްސަކުރެވޭ ވޯކްޝޮޕްތަކާ ގަރާޖްތައް ހިމެނުމުގެ އިތުރުން އޮޑިދޯނި ފަހަރު މަރާމާތު ކުރުމަށް ސްލިޕް ވޭއެއް ހެދިގެންދާނެ. އަދި އޭދަފުށީގެ ފުޑް ސެކިއުރިޓީ ކަށަވަރުކުރުމަށް ހާއްސަކުރެވޭ ސްޓޯރޭޖް ފެސިލިޓީތަކާ ޒަމާނީ ވާޓިކަލް ފާމިން ކޮމްޕްލެކްސެއް ގާއިމްކުރެވޭނެ. މާއްޑޫ ތަރައްގީގެ ޕްރޮޖެކްޓަކީ އޭދަފުށީ ރައްޔިތުން އެދިއެދި ތިބި، އެކަމުގެ ހުވަފެން ދެކެމުންދާ އަދި އެ ހުވަފެނުގަ ހަގީގީ ކުލަ ޖެހުމުގެ އިންތިޒާރީގަ ކެތް މަދުވެފައިވާ ޕްރޮޖެކްޓެއް. އާދެ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި މަސައްކަތްތައް ހާސިލް ކުރުމަށް އެއްބައިވެ އަތުގުޅާލަމާތޯ. މާތް ﷲ އަޅަމެންގެ މަސައްކަތުގަ ބަރަކާތާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. އާމީން.